Next topic is catalysis. What is meaning of catalyst? You will come across number of catalysts are utilized in number of reactions for attaining reactants to products. What is meaning of catalyst? The substance which accelerates the rate of reaction without involving a reaction with reactants or products. Without involving a reaction with reactants or products is known as catalyst. What is meaning of catalyst? Catalyst will not react with reactants or products, whereas it accelerates the rate of reaction. That process is known as catalysis. The substance which accelerates the rate of reaction without involving a reaction is known as catalyst, whereas the whatever process is occurring in that is known as catalysis. So in this catalysis, mainly the catalysis is two types of catalysis are there. That is homogeneous. First one is homogeneous catalysis, and second one is heterogeneous catalysis. Heterogeneous catalysis. First, you take the definition of homogeneous catalysis. For homogeneous catalysis, what is meaning of homogeneous catalysis? If the reactants and catalysts are in same phase, that catalysis is known as homogeneous catalysis. If you see the examples under homogeneous catalysis, in contact process one of the main ingredient is sulfur trioxide preparation. In the sulfur trioxide preparation, we will utilize reactant. Sulfur dioxide is reacting with oxygen in presence of nitric oxide. These three are the reactants and the catalysts are in same phase, that gaseous phase. It is manufacturing the product is sulfur trioxide. So these reactants and the catalysts are in same phase. So the catalysis is known as homogeneous catalysis. Next example is ester hydrolysis. In ester hydrolysis also, methyl acetate is reacting with water. It is hydrolyzing in presence of hydrochloric acid, so giving rise to acetic acid. For this we are using catalyst hydrochloric acid. It is in liquid phase or aqueous solution, and here in methyl acetate and water is also in liquid phase. So the reacting and the catalysts are in same phase, so that catalysis will come under homogeneous catalysis. One more example here is hydrolysis of sugar solution. So sucrose, whenever it is hydrolyzed, it is giving rise to glucose and fructose. This reaction is carried out in presence of hydrochloric sulfuric acid catalyst. So the reactant and the catalyst are in same phase. So these three are the best examples for homogeneous catalysis. Next is heterogeneous catalysis. If see the definition of heterogeneous catalysis, if the reactant and catalyst are in different phases, that is known as heterogeneous catalysis. The reactants and catalyst both are in different phases. So take an example of first example, that is in the preparation of ammonia by Haber's process, the reactants are in gaseous phase, whereas
The catalyst we are using is iron, that is in solid phase. So the reactants and the catalyst both are in different phases. That will be the best example for heterogeneous catalysis, Haber's process preparation. And next is second one. Contact process, so whatever main ingredient is there, that is sulfur dioxide plus oxygen, the reactants, sulfur dioxide is reacting with oxygen in presence of, and it is producing sulfur trioxide. Here we are using vanadium pentoxide as catalyst. So the reactants are in gaseous phase, whereas catalyst is vanadium pentoxide in solid phase. So it is the best example for heterogeneous catalysis. Telugu medium students ki utpreran anagane emi, utpreran ante endi manaku kriyajanakalu ledha kriyajanaka janyalato, kriyajanakalu ledha kriyajanyalato రసాయన చర్యలో పాల్గొనకుండా చర్య వేగాన్ని పెంచే బాహ్య పదార్థాన్ని ఉత్ప్రేరకమని పిలుస్తాం. ఉత్ప్రేరకం అంటే మనకు క్రియాజనకాలతో కానీ రసాయన చర్యలో ఉండే క్రియాజనకాలతో కానీ రసాయన చర్యలో ఏర్పడే క్రియాజన్యాలతో కానీ రసాయన చర్యలో పాల్గొనకుండా చర్య వేగాన్ని పెంచే బాహ్య పదార్థాన్ని ఉత్ప్రేరకం అంటాం. ఈ ఉత్ప్రేరకాన్ని ఉపయోగించడం వల్ల చర్య యొక్క వేగాన్ని ఏం చేస్తున్నాం మనము పెంచుతున్నాం. పెంచేసి తొందరగా క్రియాజనకాల నుంచి క్రియాజన్యాలు ఏర్పడే ఈ ప్రాసెస్ ఏదైతే ఉందో, ఆ ప్రక్రియ ఏదైతే ఉందో, ఆ మొత్తం ప్రక్రియను ఉత్ప్రేరణ అని చెప్పేసి పిలుస్తాం. అంటే క్రియాజనకాలు లేదా క్రియాజన్యాలతో రసాయన చర్యలో పాల్గొనకుండా రసాయన చర్య వేగాన్ని పెంచే బాహ్య పదార్థాన్ని ఉత్ప్రేరకం అని పిలుస్తున్నాము. ఈ ప్రక్రియను మొత్తం కూడా ఉత్ప్రేరణ అని చెప్పేసి అంటున్నాము. ముఖ్యంగా ఈ ఉత్ప్రేరణ అనేది ఎన్ని రకాలు? మనకు రెండు రకాలు. ఒకటి సజాతి ఉత్ప్రేరణ, రెండవది మనకు విజాతి ఉత్ప్రేరణ. ఈ సజాతి ఉత్ప్రేరణ కనుక మనం తీసుకున్నట్టయితే సజాతి పేరే చెప్తుంది మనకి, క్రియాజనకాలు మరియు ఉత్ప్రేరకం, క్రియాజనకాలు ఉత్ప్రేరకం. రెండు ఒకే ప్రావస్థలో ఉంటే అటువంటి ఉత్ప్రేరణను ఏమని పిలుస్తున్నాం మనము? సజాతి ఉత్ప్రేరణ అని చెప్పేసి పిలుస్తున్నాం. క్రియాజనకాలు మరియు ఉత్ప్రేరకం రెండు ఒకే ప్రావస్థలో కనుక ఉన్నట్టయితే, వాటి యొక్క భౌతిక స్థితి ఒకే విధంగా ఉన్నట్టయితే, ప్రావస్థ అంటే మనకు వాటి యొక్క భౌతిక స్థితి ఒకే విధంగా ఉన్నట్టయితే దాన్ని మనము సజాతి ఉత్ప్రేరణ అని పిలుస్తున్నాము. ఇక్కడ ఉదాహరణలు కనుక చూసుకున్నట్టయితే మనము కాంటాక్ట్ విధానంలో మధ్యస్థ పదార్థం ఏదైతే ఉందో సల్ఫర్ డయాక్సైడ్ 2SO2 ప్లస్ O2 వాయువు, నైట్రిక్ ఆక్సైడ్ ని ఇక్కడ ఉత్ప్రేరకంగా ఉపయోగించి సల్ఫర్ ట్రైఆక్సైడ్ ని మనం తయారు చేస్తున్నాం. దీంట్లో మనం కనుక చూసుకున్నట్టయితే క్రియాజనకాలు రెండు వాయు స్థితిలో ఉన్నాయి, ఉత్ప్రేరకం కూడా వాయు స్థితిలో ఉంది, కాబట్టి ఇది మనకు సజాతి ఉత్ప్రేరణకి మంచి ఎగ్జాంపుల్. రెండవది ఎస్టర్ జల విశ్లేషణ. మిథైల్ ఎస్టేట్ ను జల విశ్లేషణ చేసినట్టయితే అన్ని కూడా ద్రవ స్థితిలో ఉన్నాయి మనకి, దీనికి హైడ్రోక్లోరిక్ ఆమ్లాన్ని కనుక మనం ఉత్ప్రేరకంగా ఉపయోగించినట్టయితే ఏమ ఉత్పత్తి అవుతుంది మనకి? ఇక్కడ ఎస్టిక్ ఆమ్లము ద్రవ స్థితిలో ఏర్పడుతుంది, మరియు మిథైల్ ఆల్కహాల్ కూడా ద్రవ పదార్థం. కాబట్టి ఇక్కడ రెండు సజాత ఉత్ప్రేరణ కింద మనం రెండు ఎగ్జాంపుల్ చూసుకోవచ్చు. ఒకటి సల్ఫర్ ట్రైఆక్సైడ్ తయారీలో క్రియాజనకాలు రెండు వాయు స్థితిలో ఉన్నాయి, ఉత్ప్రేరకం కూడా వాయు స్థితిలో ఉంది. క్రియాజనకాలు మరియు ఉత్ప్రేరకం రెండు వాయు స్థితిలో ఉన్నాయి, కాబట్టి ఇది సజాత ఉత్ప్రేరణ కిందకి వస్తుంది. ఎస్టర్ జల విశ్లేషణ కూడా మనకి
హైడ్రోక్లోరిక్ ఆమ్లము ఉత్ప్రేరకంగా పనిచేస్తుంది. ఇవి రెండు కూడా మనకి క్రియాజనకాలుగా ఉన్నాయి కాబట్టి ఇవన్నీ కూడా ద్రవస్థితిలో ఉన్నాయి కాబట్టి సజాతీయ ఉత్ప్రేరణ కిందకి వస్తాయి. రెండవ రకం మనం కనుక చూసుకున్నట్టయితే విజాతి ఉత్ప్రేరణ, విజాతి ఉత్ప్రేరణ. విజాతి రెండు వేరు వేరు జాతులు అంటే క్రియాజనకము, క్రియాజనకాలు మరియు ఉత్ప్రేరకం రెండు విభిన్న ప్రావస్థలలో ఉన్నట్టయితే, రెండు విభిన్న ప్రావస్థలలో ఉన్నట్టయితే అటువంటి ఉత్ప్రేరణ ఏమేమి పిలుస్తాం మనము? విజాతి ఉత్ప్రేరణ అని చెప్పేసి పిలుస్తాం. క్రియాజనకాలు మరియు ఉత్ప్రేరకం రెండు వేర్వేరు ప్రావస్థలలో ఉన్నట్టయితే దాన్ని విజాతి ఉత్ప్రేరణ అని పిలుస్తాం. ఉదాహరణకి ఇక్కడ కనుక మనం చూసుకున్నట్టయితే హేబర్ విధానంలో అమ్మోనియా తయారీలో నైట్రోజన్ వాయుస్థితిలో ఉంది, హైడ్రోజన్ కూడా వాయుస్థితిలో ఉంది, 2NH3 ఐరన్ ని మనము ఘన పదార్థాన్ని ఉపయోగిస్తున్నాం కాబట్టి వీటి యొక్క ప్రావస్థ క్యాటలిస్ట్ యొక్క ప్రావస్థ రెండు వేరువేరుగా ఉన్నాయి కాబట్టి విజాతి ఉత్ప్రేరణ కిందకి. అంతేకాకుండా పర్షియా విధానంలో కూడా మనము వెనడియం పెంటాక్సైడ్ను ఇది ఘన స్థితిలో ఉంది, వేరే ఇవి రెండు కూడా మనకి ఏ స్థితిలో ఉన్నాయి, మనకి వాయు స్థితిలో ఉన్నాయి కాబట్టి ఇది కూడా మనకి విజాతి ఉత్ప్రేరణ కిందకి వస్తుంది. కాబట్టి ఉత్ప్రేరణ అనగానేమి, ఉత్ప్రేరణ ఎన్ని రకాలు ఉంది, ఉత్ప్రేరణ యొక్క రకాలను ఉదాహరణలతో కనుక మనం ఈ విధంగా వివరించుకోవచ్చు. నెక్స్ట్ టాపిక్ ఇస్ ఇంపార్టెంట్ ఫీచర్స్ ఆఫ్ సాలిడ్ క్యాటలిస్ట్. వాట్ ఆర్ ద మెయిన్ ఇంపార్టెంట్ ఫీచర్స్ ఆఫ్ సాలిడ్ క్యాటలిస్ట్ ఇస్ ఫీల్ లుకింగ్ టు ద ఫస్ట్ వన్ ఈస్ యాక్టివిటీ. ద యాక్టివిటీ ఈస్ ద ఎబిలిటీ ఆఫ్ క్యాటలిస్ట్ ఇన్ ఇంక్రీజింగ్ రేట్ ఆఫ్ రియాక్షన్. ద ఎబిలిటీ ఆఫ్ క్యాటలిస్ట్ టు ఇంక్రీజ్ ద రేట్ ఆఫ్ రియాక్షన్ ఈస్ నోన్ యాజ్ యాక్టివిటీ. As the activity increases, the rate of reaction also increases. It's the main important feature. And second one is selectivity. What is selectivity? It selects, the catalyst select itself selects what, which type of product should be formed. The ability of catalyst to direct the reaction to form specific product. Specific product. What it means? The ability of catalyst, it is directing the formation of product. So the ability of catalyst to direct the rate of reaction, direct the rate of reaction to form specific product is known as selectivity. Here we will look into the one example, best example here. The reaction between carbon monoxide and hydrogen. By changing the catalyst, the product obtained will be changing. So if you look into the example, carbon monoxide and hydrogen, if you are using nickel, the product formed here is a methane. Methane gas is obtained. Methane is obtained. Whereas same reactants, carbon monoxide and hydrogen, here we are using zinc oxide as catalyst. Zinc oxide as catalyst. Here product formed is methyl alcohol. Methyl alcohol is obtained. And whereas here carbon monoxide and hydrogen, if you are using as reactants, here copper is used as catalyst. By changing the copper as catalyst, we are getting as product formaldehyde. So the catalyst itself is directing, the catalyst itself directing the reaction to obtain which type of product. So it is called as selectivity. Telugu medium students ki ఉత్ప్రేరకాల యొక్క ముఖ్య లక్షణాలు కనుక మనం చూసుకున్నట్టయితే ఇక రెండు ముఖ్య లక్షణాలు ఉన్నాయి, ఒకటి క్రియాశీలత, రెండవది వర్ణాత్మకత. ఉత్ప్రేరకం యొక్క సామర్థ్యాన్ని, అది ఏదైతే ఉత్ప్రేరకం ఉందో ఆ ఉత్ప్రేరకం అనేది మనకు తెలిసిన విషయమే చర్య రేటును పెంచడానికి ఉపయోగపడుతుంది.
శరీరను పెంచే ఉత్ప్రేరక సామర్థ్యాన్ని ఏమని పిలుస్తున్నాం మనము? క్రియాశీలత అని అంటారు. చర్య రేటును పెంచే ఉత్ప్రేరక సామర్థ్యాన్ని తెలిపేది మనకు క్రియాశీలత. ఉత్ప్రేరకం యొక్క క్రియాశీలత కనుక పెరిగినట్టయితే, ఏది పెరుగుతుంది మనకు? చర్యా వేగం కూడా పెరుగుతుంది. దీన్నే మనము క్రియాశీలత అని చెప్పేసి పిలుస్తున్నాం. నెక్స్ట్ ముఖ్య లక్షణం మనకి ఉత్ప్రేరకం యొక్క ముఖ్య లక్షణము వర్ణాత్మక. ఇది చాలా ఇంపార్టెంట్ టాపిక్ మనకి. ఈ వర్ణాత్మకత అంటే ఒక రసాయన చర్యలో క్రియాజనకాల నుంచి క్రియాజన్యాలు ఏర్పడే క్రమంలో మనకేదైతే క్రియా ఆశించిన క్రియాజన్యాలను ఏర్పరిచే విధంగా ఆ చర్యను దిశాత్మకం చేయడాన్ని మనం ఏమని పిలుస్తున్నాము? వర్ణాత్మకత అని పిలుస్తున్నాం. అంటే ఒక రసాయన చర్యలో పాల్గొనే క్రియాజనకాలు ఆశించిన భిన్న క్రియాజన్యాలను ఏర్పరిచే విధంగా చర్యను దిశాత్మకం చేయడాన్నే వర్ణాత్మకత అని పిలుస్తాం. సెలెక్టివిటీ ఇంగ్లీష్ లో ఏమని పిలుస్తాం మనము? సెలెక్టివిటీ. అంటే కార్బన్ మోనాక్సైడ్ మరియు హైడ్రోజన్ ల మధ్య కనుక చర్యను తీసుకున్నట్టయితే, ఈ మనకు తీసుకునే ఉత్ప్రేరకాలను మార్చినట్టయితే ఏర్పడే క్రియాజన్యాలు కూడా మనకు మారిపోతాయి. ఉదాహరణ ఎగ్జాంపుల్, బెస్ట్ ఎగ్జాంపుల్ మనకి కార్బన్ మోనాక్సైడ్ హైడ్రోజన్ ల మధ్య చర్య జరిగినట్టయితే, నికెల్ ఉత్ప్రేరకంగా ఉపయోగించినట్టయితే మనకి ఇక్కడ ఏం ఏర్పడుతుంది? మనకు మీథేన్ పదార్థం అనేది మనకు ఏర్పడుతుంది. వేరే సెకండ్ ఎగ్జాంపుల్, సేమ్ ఎగ్జాంపుల్ మనకి కార్బన్ మోనాక్సైడ్ హైడ్రోజన్ ల మధ్య చర్యకి జింక్ ఆక్సైడ్ ఉత్ప్రేరకంగా ఉపయోగించుకున్నట్టయితే మనకు మీథైల్ ఆల్కహాల్ ఏర్పడుతుంది. అదే విధంగా సేమ్ క్రియాజనకాలు కార్బన్ ఉత్ప్రేరకంగా ఉపయోగించుకున్నట్టయితే మనకి ఇక్కడ ఏం ఏర్పడుతుంది? మనకు ఫార్మాల్డిహైడ్ అనేది ఏర్పడుతుంది. అంటే మనం ఇక్కడ అర్థం చేసుకోవాల్సింది, ఉత్ప్రేరకాన్ని కనుక మార్చినట్టయితే ఏర్పడే క్రియాజన్యాలు కూడా మారుతున్నాయి. కాబట్టి ఈ ఈ టాపిక్, ఈ లక్షణాన్ని మనం ఏమని పిలుస్తున్నాము? వర్ణాత్మకత అని చెప్పేసి పిలుస్తున్నాం. నెక్స్ట్ టాపిక్ ఇస్ ఎంజైమ్ కెటాలసిస్. దిస్ ఎంజైమ్ కన్వర్ట్ ఎంజైమ్స్. ఇఫ్ యూ లుక్ ఇన్ ది డెఫినిషన్ ఆఫ్ ఎంజైమ్స్, దే ఆర్ ద నైట్రోజినస్ ఆర్గానిక్ కాంపౌండ్స్ ఆర్ నోన్ యాజ్ ఎంజైమ్స్. ద ఎంజైమ్స్ ఆర్ ప్రొడ్యూస్డ్ బై లివింగ్ ఆర్గానిజమ్స్, ఎగ్జాంపుల్ ప్లాంట్స్ అండ్ యానిమల్స్. యానిమల్స్ అండ్ ప్లాంట్స్ విల్ ప్రొడ్యూస్ ఎంజైమ్స్. ద లైఫ్ ప్రాసెస్ ఆఫ్ లివింగ్ బాడీస్ ఆర్ క్యాటలైజ్డ్ బై ఎంజైమ్స్. సో ద లైఫ్, వాట్ ఎవర్ ద లైఫ్ ప్రాసెస్ ఆర్ అకరింగ్ ఇన్ లివింగ్ బాడీస్, దోస్ ఆర్ క్యాటలైజ్డ్ బై ఎంజైమ్స్. సో దీస్ ఆర్ నేమ్డ్ యాజ్ బయోకెమికల్ ఎంజైమ్స్. This process, whatever the process is occurring, that process is known as biochemical catalysis. So these are catalyzed by enzymes. So all line together, this is called as enzyme catalysis. If you look into the examples of enzyme catalysis, number of examples are there. So first one is inversion of cane sugar. What is the chemical formula for cane sugar? It is C12H22O11. Whenever it is hydrolyzed in presence of invertase enzyme, it will give rise to glucose and fructose. For the conversion of cane sugar, you will get, in presence of invertase enzyme, you will get glucose and fructose. One more example is also there for the conversion of glucose to ethyl alcohol. This reaction, this biochemical reaction will occur in presence of enzyme, that is enzyme named as thymase. One more example is there for the conversion of starch to maltose. This reaction is carried out in presence of enzyme, that is diastase. Diastase converts starch into maltose. Whereas if you take next example, maltose to glucose conversion, this reaction will be occurred in presence of maltase enzyme.
And next example is for the conversion of proteins to peptides. Proteins to peptides. Pepsin enzyme is utilized. Pepsin enzyme is utilized. One more biochemical enzyme is there, that is lactobacilli. This converts milk to curd. Milk is converted to curd in presence of lactobacilli enzyme. These are the best examples for biochemical enzymes. మన తెలుగు మీడియం పిల్లలకు కనుక చూసుకున్నట్టయితే ఈ ఎంజైమ్ కేటాలసిస్ ని తెలుగులో ఏమని పిలుస్తాం మనము? ఎంజైమ్ ఉత్ప్రేరణ. ఎంజైమ్ ఉత్ప్రేరణ. ఎంజైమ్ అనగానే మన బయాలజీ క్లాస్ లో నేర్చుకుంటాము, ఎంజైమ్స్ అంటే ఏంటంటే సంశ్లిష్ట నైట్రోజన్ కార్బన్ సమ్మేళనాలనే ఎంజైమ్ అని పిలుస్తారు. నైట్రోజన్ కర్బ సంశ్లిష్ట నైట్రోజన్ కార్బన్ సమ్మేళనాలను ఎంజైమ్ అని పిలుస్తాము. ఈ ఎంజైమ్లు అనేవి సాధారణంగా మనకి లివింగ్ ఆర్గానిజమ్స్ లో జీవమున్న పదార్థాల జీవమున్న జీవరాశుల ద్వారా ఉత్పత్తి అయ్యే పదార్థాలని మనం ఎంజైమ్ వాటి యొక్క జీవన క్రియలను నడిపించుకోవడానికి ఈ ఎంజైమ్లు అనేవి ఉపయోగపడతాయి. ఈ ఎంజైమ్లు అనేవి ఏదైతే మనకు దానిలో జీవరసాయన ప్రక్రియలలో ఉపయోగపడుతున్నాయి కాబట్టి వీటిని ఏమని పిలుస్తాం మనము? జీవరసాయన ఉత్ప్రేరకాలు. జీవరసాయన ఉత్ప్రేరకాలు. జీవరసాయన ఉత్ప్రేరకాలు అని పిలుస్తాం. ఎన్నో ఎగ్జాంపుల్స్ ఉన్నాయి మన లోపల సాధారణంగా లివింగ్ క్రీచర్స్ లో జరిగే బయోకెమికల్ రియాక్షన్స్ కన్నిటి కూడా మనకి ఇప్పుడున్న ఎగ్జాంపుల్స్ కనుక చూసుకున్నట్టయితే చక్కెర విలోమ చర్య. చక్కెర విలోమ చర్య. విలోమ చర్య. ఇక్కడ సూక్రోజ్ పదార్థాన్ని జల విశ్లేషణ చేసినట్టయితే గ్లూకోజ్ మరియు ఫ్రక్టోజ్లు ఏర్పడతాయి. ఏ ఎంజైమ్ సమక్షంలో మనకి? ఇన్వర్టేజ్ ఎంజైమ్ సమక్షం. ఇన్వర్టేజ్ ఎంజైమ్ సమక్షంలో. నెక్స్ట్ ఎగ్జాంపుల్ మనకి గ్లూకోజ్ ను ఈథైల్ ఆల్కహాల్ గా మార్చే ప్రక్రియలో కూడా మనకు థైమేస్ ఎంజైమ్ సమక్షంలో ఈ చర్య జరుగుతుంది. గ్లూకోజ్ ను ఈథైల్ ఆల్కహాల్ గా మార్చడానికి మనకు థైమేస్ అనే ఎంజైమ్ ఉపయోగపడుతుంది. అదేవిధంగా మనకు స్టార్చ్ జల ద్రావణాన్ని డయాస్టేజ్ ఎంజైమ్ సమక్షంలో మాల్టోజ్ గా మార్చవచ్చు. అదేవిధంగా మాల్టోజ్ పదార్థము మనకి జల విశ్లేషణ చర్య ద్వారా మాల్టేజ్ ఎంజైమ్ సమక్షంలో గ్లూకోజ్ గా మారిపోతుంది. అదేవిధంగా ప్రోటీన్లు అనేవి పెప్టైడ్ గా మార్చే ప్రక్రియ అనేది ఏ ఎంజైమ్ సమక్షంలో జరుగుతుంది మనకు? పెప్సిన్ ఎంజైమ్ సమక్షంలో జరుగుతుంది. పెప్సిన్ ఎంజైమ్ సమక్షంలో జరుగుతుంది. అదేవిధంగా మనకు అందరికి తెలిసిన విషయమే పాలను పెరుగుగా మార్చడానికి ఏ ఎంజైమ్ ఉపయోగపడుతుంది మనకు? లాక్టోబేసిలై. లాక్టోబేసిలై పదార్థము ఉపయోగపడుతుంది. లాక్టోబేసిలై ఎంజైమ్ ఉపయోగపడుతుంది. నెక్స్ట్ టాపిక్, వాట్ ఈస్ ప్రమోటర్? ద సబ్స్టెన్స్ విచ్ ఎన్హాన్సెస్ ద యాక్టివిటీ ఆఫ్ క్యాటలిస్ట్ ఈజ్ నోన్ యాజ్ ప్రమోటర్. విచ్ ఎన్హాన్సెస్ ద యాక్టివిటీ ఆఫ్ క్యాటలిస్ట్ ఈజ్ నోన్ యాజ్ ప్రమోటర్. For example, in the manufacturing of ammonia, we are using nitrogen and hydrogen as reactants. These two are reacting in presence of iron catalyst to producing ammonia. For this iron catalyst, the promoter is molybdenum. Molybdenum is used to enhance the activity of iron catalyst. And next is inhibitor. The substance which inhibits or reduces the activity of catalyst is known as inhibitor. For example, here also same Haber's process, same reactant, and iron is used as catalyst for the production of, for the manufacture of ammonia. For this, carbon monoxide is used as a inhibitor. So by the using of inhibitor carbon monoxide, the ammonia production will be decreased. Ammonia production will be decreased. So it is called as inhibitor.
తెలుగు మీడియం స్టూడెంట్స్ కనుక చూసుకున్నట్టయితే నెక్స్ట్ టాపిక్ కనుక చూసుకున్నట్టయితే ప్రవర్ధకము. ప్రవర్ధకము ప్రవర్ధకం అంటే ఏంటి? ఒక ఉత్ప్రేరకం యొక్క క్రియాశీలతను పెంచే పదార్థాన్ని ప్రవర్ధకం అని పిలుస్తాం. ఉత్ప్రేరకం యొక్క క్రియాశీలతను పెంచే పదార్థాన్ని ప్రవర్ధకం అని అంటాం. హేబర్ విధానంలో అమ్మోనియా తయారీలో మనకందరికి తెలిసిన విషయమే, నైట్రోజన్ మరియు హైడ్రోజన్ అని ఉపయోగించి అమ్మోనియాను తయారు చేసే ప్రక్రియలో ఐరన్ ను ఉత్ప్రేరకంగా ఉపయోగిస్తాము. ఈ ఉత్ప్రేరకం యొక్క క్రియాశీలతను పెంచడానికి మాలిబ్డినం ను మనం దేనిగా ఉపయోగిస్తున్నాం? మనం ఇక్కడ ప్రవర్ధకంగా ఉపయోగిస్తున్నాం. నెక్స్ట్ మనకి ప్రవర్ధకం తర్వాత దీనికి ఆపోజిట్ డైరెక్షన్ లో పనిచేసే పదార్థాన్ని మనం ఏమని పిలుస్తాము? ఇన్హిబిటర్ లేదా విష పదార్థము. విష పదార్థం, విష పదార్థం అంటే ఏంటి? ఉత్ప్రేరకం యొక్క క్రియాశీలతను తగ్గించే లేదా పూర్తిగా తగ్గించే, కొద్దిగా తక్కువ చేసే లేదా పూర్తిగా నెగిటివ్ గా పనిచేసే క్రియాశీలతను, మా క్రియాశీల పదార్థాన్ని మనం ఏమని పిలుస్తున్నాము? విష పదార్థం అని పిలుస్తాం. ఈ విష పదార్థంగా పనిచేసే పదార్థం హేబర్ విధానంలో అమ్మోనియా తయారీలో ఐరన్ ను మనం ఉత్ప్రేరకంగా ఉపయోగిస్తున్నామని ఇంతకు ముందే చూడడం జరిగింది. కార్బన్ మోనాక్సైడ్ అనేది మన దేనిగా పనిచేస్తుంది? మన ఇక్కడ విష పదార్థంగా పనిచేస్తుంది. నెక్స్ట్ టాపిక్ ఇస్ ఆటో కేటాలసిస్. డ్యూరింగ్ ఏ కెమికల్ రియాక్షన్ ఇఫ్ వన్ ఆఫ్ ద ప్రోడక్ట్ ఫార్మ్డ్ యాక్ట్స్ యాజ్ ఎ క్యాటలిస్ట్ దట్ ఫినామినా ఈజ్ నోన్ యాజ్ ఆటో కేటాలసిస్. The product formed in a chemical reaction, it itself is acting as a catalyst. That phenomena is known as autocatalysis. Best example is permanganometric reaction. If you observe, we will see this reaction in permanganometric titrations in the chemistry laboratory. Potassium permanganate on reaction with oxalic acid in presence of acid, it gives rise to manganese sulfate, potassium sulfate and H2O and CO2. Whatever the product obtained, that is manganese sulfate, it will be in the form of, here in reactant side, it is in +7 oxidation state manganese, and whereas here it is +2 oxidation state. The manganese sulfate which is obtained in the product, that itself is activating the reaction. So it is used as, it is called as autocatalysis. The product obtained manganese sulfate, it is initiating the reaction to carry it out. So this reaction is the best example for autocatalysis. One more example is also there, ester hydrolysis. The whatever the product obtained, that acetic acid, it itself acting as a catalyst. So it is also best example for autocatalysis. తెలుగు మీడియం పిల్లల గనుక చూసుకున్నట్టయితే ఇదే టాపిక్ మనకు స్వయం ఉత్ప్రేరణ. స్వయం ఉత్ప్రేరణ అంటే ఒక రసాయన చర్యలో ఏర్పడే క్రియాజన్య పదార్థాలలో ఒక క్రియాజన్య పదార్థము ఉత్ప్రేరకంగా ఉపయోగపడినట్టయితే ఆ చర్యను మనం స్వయం ఉత్ప్రేరణ అని చెప్పేసి పిలుస్తాం. అంటే ఒక రసాయన చర్యలో ఏర్పడే క్రియాజన్య పదార్థము మనకి ఉత్ప్రేరకంగా పనిచేస్తుంది, దీన్నే మనం స్వయం ఉత్ప్రేరణ అని అంటున్నాము. ఇక్కడ రెండు ఎగ్జాంపుల్స్ ఉన్నాయి మనకి. మనము రసాయన శాస్త్రం యొక్క ల్యాబ్ లో మనం చేసే టైట్రేషన్స్ లలో పర్మాంగనోమెట్రిక్ టైట్రేషన్ లో ఉపయోగపడే పదార్థము ఏదైతుందో పొటాషియం పర్మాంగనేట్ ఆక్సాలిక్ ఆమ్ల సమక్షంలో చర్యలో పాల్గొని మ్యాంగనస్ సల్ఫేట్ ను ఏర్పరుస్తుంది. ఈ మ్యాంగనస్ సల్ఫేట్ ఏదైతే క్రియాజన్య పదార్థంగా ఏర్పడుతుందో ఇది మనకి ఈ చర్యను ఉత్ప్రేరకంగా పనిచేస్తుంది. కాబట్టి దీన్ని స్వయం ఉత్ప్రేరణ అని అంటున్నాం. అదే కాకుండా రెండవ ఎగ్జాంపుల్ మనకి ఎస్టర్ జల విశ్లేషణ చర్యలో ఏర్పడే ఎస్టిక్ ఆమ్లం కూడా మనకు ఉత్ప్రేరకంగా పనిచేస్తుంది, కావున దీన్ని కూడా మనం స్వయం ఉత్ప్రేరకంగా తీసుకోవచ్చు. A global pandemic that's causing havoc worldwide.
Face mask has been found to be the most effective means to fight the spread of COVID-19. World Health Organization and various researchers have also found that masks are critical in mitigating the spread of COVID-19. When you wear a mask, you protect yourself and people around you. Be a part of mask.